দুনিয়াত্তুন যঅনর বাদে কবরত মাঝে সর্বপ্রথম ফুছার গরিবো, من ربك؟ رب تیرا کون ہے؟ دین تیرا کیا ہے؟ یہ شخص کون ہے جو تیرا پاس ہے؟ কবরত মাঝে যাইয়েরে আল্লাহ হন ফুছার ন গরিবো, রবর হতা ফুছার গরিবো। নামাজত, সিজিদাত মাঝে রবর আলোচনা, রুকুর ভিতরে রবর আলোচনা, কোরআন শরীফর শুরু আর শেষদি রবর আলোচনা। আল্লাহ পাক ফরীক্ষা লইয়ে দে রব হইয়েরে। এডে হঅদ্দে দুনিয়াত মাঝে আইয়েরে এবার হঅ চাই, আল্লাহরে রব মানিল, রব হঅদে ইবারে কি পরিচয়, আঁরে কেনা গরি দঅ চাই, আল্লাহর পরিচয় দঅ চাই, রবর পরিচয় দঅ চাই। রবর পরিচয় যদি ন দে দে অয়, তইলে আঁরা আল্লাহরে রব কেনে মানি লইয়ুম? এই সমত মাঝে ফরমাতন দে, এ বেবন্ধু অল, রব হঅদে ওই সত্তারে, যেই সত্তায় হনো এক্কান জিনিসরে একদম নিচত্তুন হাস্ত ফইজ্জন্ত, ছোড অইতে বড় ফইজ্জন্ত, যেতনত মাঝে যিয়ান লাগে, যেভাবে লাগে, ইয়ান দিয়েরে মানুষ ইবারে লালন পালন গরে দে, এই সত্তা ইবার নাম অইয়ে দে রব।